มาเบิ่งเด้อ มื้อนี้สิพามาเฮ็ดกับข้าวเทิงภูเขา เมนูที่เฮาสิเฮ็ดมื้อนี้ก็คือ ทอดนก ก่อนอื่นเฮาก็ต้องเฮ็ดเครื่องหมักก่อน เทิงพริกไทย ข้าวคั่ว หัวหอม แจ่ว บักนาวละ ส่งๆๆๆ เสร็จแล้วเอามาราด ราดให้มันเข้ากันกับนกที่ว่าเฮาคั่วไว้ พอถ้าคั่วไว้เสร็จแล้ว เฮาก็มาก่อไฟ ก่อไฟเป็นเตาฟืนครับผมทุกคน เสร็จแล้วก็ข้างเหล็ก ข้างเหล็กย่าง ข้างหม้อละ บาดนี้ เอา ข้างกระทะ เทน้ำมันร้อนๆ จักหน่อย บาดนี้ก็เอานกลงไปย่าง ระหว่างถ่าให้ทอดนกสุก เฮาก็มาซอยหอม ซอยพริกหยวกถ่า ไว้ถ้าไปผัดรวมกัน ผัดเป็นเครื่องครัวไว้กินกับหอมๆ เอานกสุกแล้วก็เอานกขึ้นบาดนี้ เฮาก็มาผัดตัวนี้ ผัดเครื่องครัว ผัดพริกหยวก ผัดหอมแดง โรยด้วยเกลือ แจ่ว ผงชูรส เสร็จแล้ว เฮาก็เอานกเนี่ยขึ้นมาทอดนำกันบาดนี้ ใส่ซอสหอม ปิดฝาไว้บาดนี้ สุกแล้วก็เอาขึ้นเทิงเขียงครับพี่น้อง มาเด้อ มาถ่ากินนำกัน